subscribe now and press the bell icon. Never miss an update. నమస్కారం, నేను మీ మనార చోప్రా. ఈరోజు నేను హైదరాబాద్లో షూటింగ్ చేయాలి, సో చాలా హ్యాపీగా ఉంది, చాలా ఎక్సైటెడ్. ఇట్స్ ఫర్ ద న్యూ మూవీ విచ్ ఐఎమ్ డూయింగ్ అండ్ బహుత్ టైమ్ సే ఫ్రమ్ అ వెరీ లాంగ్ టైమ్ ఐ జస్ట్ వాంటెడ్ టు డూ లైక్ అ డాన్స్ బేస్డ్ ఫిల్మ్ అండ్ దిస్ ఇస్ వన్ ఆపర్చునిటీ విచ్ ఐ గాట్ to be, you know, able to perform in front of screen in terms of a film, because a lot of people have always seen me you know, performing for a lot of award functions where I'm doing like really nice mass numbers and heavy steps, and a lot of people approach me for a lot of dance shows, you know, whether it's an award night or whatever, but because they find me to be like a, you know, good dancer, and that's how Amma saw me. I was judging one of the reality shows here in Hyderabad, Paidin Uniform for Rangasthalam, and then he was like that, you know, let's make a film together, and I got really interested, and here we are shooting for the first song of the film, and I'm very excited. He has worked with a lot of great actors, you know, so it's like a blessing which that I'm getting to be able to finally do a dance number with one of the, you know, very big choreographers of our South film industry, and I'm very excited, and you can just see the, you know, the sneak peek. You can all, I mean, we just invited media right there inside to our location where we were shooting a song. And also, I like the fact that he has given me a lot of makeover for this very character. I have experimented with a lot of stuff which I have not done earlier in terms of course, acting. Every film teaches you a lot of acting, but also in terms of, you know, my look, me wearing different kind of clothes, and I think it's a complete makeover. Like,
what how I'm dressed today. I think I've never ever tried any look like that, but he just made me, he literally transformed me. And initially when he was telling me, I was just, you know, acting the way which he was narrating me. I felt at ease, and when I'm seeing myself on camera, I can't recognize myself because I'm feeling like a completely different person. So it's like a new attempt, and it's a very honest attempt from me and the entire team of the film. So I hope everybody loves it, they like it. Currently we are shooting for a song which is given by Taman, and I'm very excited and can't tell you much about the film, but I can promise you one thing, that you will see me doing a lot of dance numbers in this, and we will unveil the character sketch and everything as the film progresses and as it's coming closer to the release. Thank you. Thank you. Master Garu. అవకాశం ఇచ్చినందుకు చాలా ధన్యవాదాలు. ఫస్ట్ మాస్టర్ గారికి ఈ సాంగ్లో మాస్టర్ దగ్గర చాలాసార్లు అటెండ్ చేసిన మాస్టర్ గారు మాకు లైఫ్ ఇచ్చాడు. ఇది చాలా నా అదృష్టం. ఇది మాస్టర్ గారికి ఇట్లా ఎన్నోసార్లు ఈ మంచి పేరు తీసుకొస్తానని నేను మాస్టర్ గారిని కోరుకుంటున్నాను. ఆడియన్స్ అందరికీ, ఈ తెలుగు ఆడియన్స్ అందరికీ అమ్మరా చెప్పండి నమస్తే. సో దిస్ మూవీ ఫినిషింగ్ ఇస్ ద last day, so his song title is in Bali la jarigindi, and Goa, and in some place la jarigindi, in Goa near oka island la oka 10 days in water la set chesi chesam. So chala struggle chesi chesam. So oka different ana movie after Ranam tarvata nenu తర్వాత ఖతర్నాక్ అండ్ అండ్ చాలా ప్రొడ్యూస్తో చేశా. బట్ సంథింగ్ ఏదో కావాలి ఆడియన్స్కి, అది విలన్ ఫైట్ అస లవ్ ఫైట్ అలా అన్నీ నార్మల్గా ఉండకుండా ఒక డిఫరెంట్ అయిన ప్రాజెక్ట్ చేయాలని చాలా ఇయర్ల నుంచి నాకు ఇది అంబిషన్. సో ఒక మ్యూజికల్ మూవీ విత్ ఫుల్ ఫన్ ఒక మూవీ చేయాలని ప్లాన్ చేశా. సో మళ్ళీ దానికి ఒక ప్రొడ్యూసర్ దగ్గరికి వెళ్ళి ఆ ప్రొడ్యూసర్ మళ్ళీ స్టార్ట్ చేసి మంచి చేసి తర్వాత హాఫ్లో డబ్బులు లేకుండా 1 ఇయర్ అయ్యి మళ్ళీ 2 ఇయర్ అయ్యి. సో ఒక మంచి ప్రొడ్యూసర్ బయట రావాలంటే ఇలాంటి మంచి మనమే చేయాలని ఫిక్స్ చేశా. సో నేనే ప్రొడక్షన్ డిసైడ్ చేశాను, ఎందుకంటే ఒకవేళ ఒక ప్రొడ్యూసర్ ఈ కథ నచ్చలేకుండా పోవచ్చు, ఎందుకంటే ఒక డిఫరెంట్ ఇవ్వాలంటే ఫస్ట్ రణం నేను చాలామంది ఈరోజు చాలా ప్రొడ్యూసర్ చెప్పాను ఏంటి ఇది కథే లేదు రణంలో ఒక హీరోస్ అది ఇది ఏదో చెప్పారు. సో కొత్త విషయం వచ్చిన తర్వాత ఆ రణం సూపర్, బాత్రూంలో విలన్కి వచ్చడం, ఆ తర్వాత విలన్ దగ్గర లెగ్లకు కూర్చడం, ఇలాంటి చిన్న చిన్న విషయాలు ఎవరికి నచ్చలేదు ఏ హీరో. దెన్ గోపిచంద్ ఇస్ డిఫరెంట్గా ట్రై చేయాలి అప్పుడు నేను తెలియకుండా ఉన్న ఒక హీరో దగ్గర వెళ్ళాను, అంత హీరో దగ్గర వెళ్ళాను, గోపిచంద్ నాకు పరిచయం లేదు, బట్ వెళ్ళి చెప్పాను ఇస్ ఓకే. సో బాబురసో ఆ సాంగ్ చేశాను, అలాంటి మూవీ చేశాను. మూవీ చేసినప్పుడు కూడా మనిషి చాలామంది అయ్యో అంతే నీ లైఫ్ నాశనం అని చెప్పారు. సో మూవీ తర్వాత ఆ డిఫరెన్షియేషన్ నన్ను చాలా హ్యాపీ ఇచ్చింది. ఆ తర్వాత ప్రొడ్యూసర్ కోసం హీరోస్ కోసం కథ వెళ్ళిపోయింది. సో ఈ మూవీ ఆడియన్స్ కోసం ఒక అమరాశే ట్రెండ్లో ఉన్న చాలా గ్యాప్ ఇచ్చి ఈ మూవీ ఇవ్వాలని చాలా గ్యాప్ ఇచ్చా. దిస్ మూవీ పేరు ఇప్పుడు నేను చెప్తున్నా, ఇదివరకు ఎవరు తెలియదు, దిస్ అవర్ డిఫరెంట్ మూవీ హైఫై. సో హైఫై అంటే ఇప్పుడు అందరం చాలా లేటెస్ట్ ఇది. సో ఇది దీంట్లో మ్యూజికల్ ఏంటంటే ఒక 4-5 మ్యూజిక్ డైరెక్టర్ ఉన్నారు దీంట్లో. సో సాంగ్ ఇస్ 12 సాంగ్ ఉంది. ఆ సాంగ్ ఏంటి 12 సాంగ్ అని థింక్ చేస్తుంటారు. 12 సాంగ్ ఏంటంటే మినిట్ సాంగ్, 1 మినిట్లో ఒక సాంగ్ ఉంటుంది, ఒక 1 మినిట్లో ఒక సాంగ్ ఉంటుంది, 2 మినిట్స్లో ఒక సాంగ్ ఉంటుంది. సో ఆడియన్స్ ఎలా అంటే థియేటర్లో ఫన్ విత్ సాంగ్, డ్యాన్స్, కామెడీ, ఇలా సమ్ యాక్షన్స్. సో వెరీ డిఫరెంట్ అయిన కాన్సెప్ట్తో చూస్తుంటారు. సో దీనికి ఒక పర్ఫెక్ట్ క్యారెక్టర్ కావాలి నాకు, అది ఒక హీరో మాది ఒకటి కావాలి. అలా ఎవరు అలా థింక్ చేసి నేను చాలా ఇదేసి సార్ మనరా చోప్రా మేడం. సో ఒక ఈక్వల్ టు హీరో చెప్పవచ్చు. సో ఐఎమ్ థ్యాంక్ యూ మనరా గారు. ఏంటంటే ఒక ఇంత ఇదిలా రోప్తో టర్నింగ్లో ఫైట్ ఈక్వల్తో ఒక జెంట్స్తో ఆ ఫైట్ చేయడం, ఆ తర్వాత ఇట్స్ వెరీ అట్ ద టైం నైట్ టైం
సో మేడం అన్ని ఇంత ఇంట్రెస్టా అండ్ ఐమ్ వెరీ హ్యాపీ. చాలా ఎందు ఎవరు అంటే తర్వాత ఆ మ్యాన్లీ అంత ఈక్వల్ టు ఫైట్ యాక్షన్ పర్ఫార్మెన్స్ ఆ లేడీ స్టైల్ ఎల్లూ మన్నారా చోప్రా గారు చూసాను. ఇదిలో చాలా కష్టపడ్డారు. పెర్ఫార్మర్ నిత్యం అవార్డు వస్తుంది మేడం. డ్యాన్స్ ఫైట్ అండ్ టిపికల్ ఆర్ ఫిక్స్ వచ్చిన క్యారెక్టర్ ఉంటుంది. సో దాంట్లో వాళ్ళ పెర్ఫార్మెన్స్ చాలా బాగా చేశారు. సో ది మూవీ ఈజ్ ఎ సబ్జెక్ట్ అంతే. ఇలా అంటే ఇలా కూడా మూవీ తీయవచ్చు అప్పుడు డిఫరెంటేషన్ ఉంటుంది. ఓల్డ్ స్టైల్ మూవీ చూస్తుంటారు. మాట్లాడే మొదల సాంగ్ ఉంటుంది, ఎక్కడ దేనికి వచ్చావు అలా వచ్చావు అలాంటి ఉంటుంది. సో ఓల్డ్ ఐ మీన్ బ్లాక్ అండ్ వైట్ టైం, అది ఎందుకు కొత్త స్టైల్లో తీసుకురాకూడదు. సో అది ఇప్పట్ల ట్రెండ్లో ఆ స్టైల్ ట్రై చేశా. సో ఒక విల్లన్ చంపేసి చచ్చిపోరా అని ఒక సాంగ్ ఉంటుంది. సో అలాంటి ఒక డిఫరెంట్ డిఫరెంట్ టెపికల్ అనే సాంగ్ ఉంటుంది. డ్యాన్స్ డిఫరెంట్ సాంగ్. సో ఇలా మ్యూజిక్ డైరెక్టర్ లండన్, వెరీ ఫెమిలియర్ పర్సన్ ఒక మ్యూజిక్ డైరెక్టర్ అండ్ దట్ ర్యాప్ సింగర్ మ్యూజిక్ డైరెక్టర్ అండ్ దెన్ మలేషియా ఈజ్ వెరీ ఇంపార్టెంట్, వెరీ ఫెమిలియర్ ఇన్ యూట్యూబ్ దట్ మ్యూజిక్ డైరెక్టర్ అండ్ బాస్టన్ ఇదిలో ఒక మ్యూజిక్ డైరెక్టర్ బీబీ జాస్ త్రీ అండ్ మై లవ్ నా ఇంట్రోడ్యూస్ చేసిన తమన్ ఇస్ మై లవ్ ఫ్రెండ్ ఈజ్ ఆల్సో ఇట్ ఇప్పుడు నేను చేసిన సాంగ్ తమన్ సాంగ్ ఈజ్ అ ఫెంటాస్టిక్ సాంగ్. సో ఆర్ఆర్ ఇంకోటి మ్యూజిక్ చేస్తున్నారు. సో దేవి ఒక సాంగ్ ట్రై చేస్తున్నాను, ఒరే సాంగ్, అది ఇంకా 10 డేస్లో ఇస్తానని చెప్పారు. సో ఆల్ మ్యూజిక్ డైరెక్టర్స్ దీంట్లో ఇన్వాల్వ్ అవుతున్నారు. సో ఇంకా ఇంకేం చెప్పాలి మీరు క్వశ్చన్? దెన్ ఇంకొకటి చెప్పండి, ఇంకా నా దగ్గర 10 ఇయర్స్ నా దగ్గర గ్రూప్ ఆడినారు, వెరీ మంచి టాలెంట్. సరే నేను డ్యాన్స్ మాస్టర్ చాలామంది ఇంట్రోడ్ చేశాను. నేను డైరెక్ట్ చేసినప్పుడు ఒక మంచి సాంగ్ ఒక మంచి లైఫ్ ఒక మాస్టర్ బాగుంటుంది అని చెప్పి ఇలా నేను హైదరాబాద్ ఒక మాస్టర్ ప్రసాద్ ఇంట్రోడ్యూస్ చేశాను, ప్రసాద్. సో ఈజ్ అ టాలెంట్ఫుల్, అందుకే ఇంత హెవీ సాంగ్ ఇంత టాలెంట్ సాంగ్ ఇస్తాను. థ్యాంక్ యూ ప్రసాద్. ఓకే అడగండి. అదుదాం అదే డ్రీమ్ సాంగ్ ఉంటుంది, సిచ్యువేషన్లే ఉంటుంది, సిచ్యువేషన్లే ఉంటుంది. ఏ డ్రీమ్ సాంగ్ డ్రీమ్ ఫీల్ డ్రీమ్ సెట్లే లైవ్లో ఉంటుంది. ఐ మీన్ ఎలా అంటే చూడడం పోదే అంత కంటిన్యూటీలీ ఉంటుంది. ఇప్పుడు సాంగ్ ఫైట్ డ్రీమ్లో ఉండదు లేదా? సో అలా సాంగ్ కూడా కాన్సెప్ట్లే ఉంటుంది. టైటిల్ పేపర్ రాశారా? కదా. సో మీరు ముందు నేను ఇప్పుడు హైఫై చేస్తున్నా, హైఫై. సో దాట్స్ అ టైటిల్ అండ్ హైఫై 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 లేదు హైఫై హైఫై ఐ అండర్స్టూడ్. ఇప్పుడు ఉన్న ట్రెండ్కి యంగ్స్టర్స్ రీచ్ చేయాలని ప్లాన్ చేశాను. దిస్ ఈజ్ ఫర్ పక్కా యంగ్స్టర్స్, ఫుల్ ఎంజాయ్. అప్పుడప్పుడు డబుల్ మీనింగ్ ఉంటుంది. సో ఆల్ ఎంటర్టైన్మెంట్, ఆల్ ఫన్, ఈ ట్రెండ్లో ఏముందో అన్నీ ఉంటుంది ఇక. సో అదే చూడండి, ఫన్ ఎవరు చేస్తారు, ఎంజాయ్ చేస్తుంటారు. సో మెయిన్ పాయింట్ ఏంటంటే, ఇదిలో ఒక పాయింట్ చెప్పాను ఇంపార్టెంట్, లైఫ్లో మనీ ఈజ్ నాట్ ఇంపార్టెంట్. సో లైఫ్లో ఇంకా హ్యాపీనెస్ చాలా ఉంది. అది మనీ మనీ చాలామంది దానివల్ల మిస్ అయిపోతున్నారు, ఎంజాయ్ అని చెప్పి చాలామంది మిస్ అవుతున్నారు. లైఫ్లో ఫ్యామిలీ అదొక హ్యాపీనెస్, వేరే ఏం లేదు. చిన్న ఒక పాయింట్ వచ్చింది, బట్ ఇట్స్ లైక్ ఫన్ అంటే ఒక చిన్న పాయింట్.